އާދެ، މީ ބާ އަތޮޅު ކެންދޫ. މިރަށުގެ ރައްޔިތުން މިވަގުތު އެންމެ ބޭނުންވާ ކަމަކީ، ނުވަތަ މިރަށަށް ދިމާވެފައި އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ރަށްގިރުމުގެ މައްސަލަ. އާދެ، 2020 ވަނަ އަހަރުގެ ބަޖެޓުގަ މިރަށުގެ ގޮނޑުދޮށް ހިމާޔަތްކުރަން ހިމަނާފުމަކީ މިރަށުގެ ރައްޔިތުންނަށް ލިބޭނެ އެންމެ ބޮޑު އެއް ހިތްހަމަޖެހުން ކަމުގަ ފާހަގަކުރަން. އަދި ހަމައެއާއެކީގަ ފެނާ ނަރުދަމާއަކީ މިރަށަށް މިވަގުތަށް ބަލާއިރުގަ ވަރަށް މުހިއްމު އަސާސީ ހިދުމަތެއްގެ ގޮތުގަ ފާހަގަކުރެވެނީ. 2020 ވަނަ އަހަރުގެ ބަޖެޓުގަ މިކަންވެސް ހިމަނާފަ އޮތުމަކީ ކައުންސިލުން ފާހަގަކުރާ ކަމެއް. ރައްޔިތުން އުއްމީދު ކުރަނީ 2020 ވަނަ އަހަރުގެ ތެރޭގަ މަސައްކަތް ފެށި އޭގެ ފަސޭހަކަން ލިބިގެން ދިޔުން. ވަރަށް ބޮޑު މާޔޫސްކަމެއްގަ އޮއްވަ، އުއްމީދީ ސަރުކާރެއްގެ ތެރެއިން މި 2020 ވަނަ އަހަރުގެ ބަޖެޓު ތެރޭގަ މިކަން ހިމެނި އެކަން އާއްމުވެގެން ދިޔުން އެއީ ވަރަށް ބޮޑަށް އުފާކުރާ ކަމެއް. އެހެން އުއްމީދުކޮށްގެން މިހާރު ރައްޔިތުން މި ތިބީވެސް، 2020 ވަނަ އަހަރު ފެނާ ނަރުދަމާ ހަމަ ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެންމެ ފުރިހަމަ ގާއިމް ކުރެވޭނެ ކަމަށް. އިރާދަކުރެއްވިޔާ މި ސަރުކާރުގެ ވައުދުގެ ތެރޭގަ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ހިމެނިގެން މިދިޔައީ ހަމަ މި ކެންދޫގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުން އެމަނިކުފާނު ކޮށްދެއްވާނެ ކަމެއް ގޮތުގަ. އަދި އެގޮތަށް އެވާހަކަ ހަމައެކަނި ވިދާޅުވީކީ ނޫން. 2020 ވަނަ އަހަރު ބަޖެޓު ތެރޭގަވެސް އެމަނިކުފާނު އޮތީ ހިމަނުއްވާފަ މި ކެންދޫގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުން. އާދެ، މީ 1300އެއްހާ މީހުންގެ އާބާދީއެއް އޮތް ރަށެއް. އެހެންނަމަވެސް ރަށުގަ ދިރިއުޅޭ އާބާދީ ގާތްގަނޑަކަށް މިއުޅެނީ 800އެއްހާ މީހުން. މައިގަނޑު މަސައްކަތެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ މަސްވެރިކަން. އެހެންނަމަވެސް ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން އަތޮޅުގެ އެކި ރިސޯޓްތަކުގަ ތަފާތު މަސައްކަތްތައް ކުރަމުންދާކަން ވެސް ފާހަގަކޮށްލަން. މާނައަކީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާނުން ހަރަކާތްތެރިވޭ. ގެސްޓް ހައުސް ވިޔަފާރި މިރަށަށް މަޑުމަޑުން ތައާރަފްވަމުން މިއަންނަނީ. މިވަގުތަށް ބަލާއިރުގަ އޮޕަރޭޓް ކުރާ މިހިރީ ތިން ގެސްޓް ހައުސް. ކޮންމެސް ވަރަކަށް ކައިރި ރަށްތަކުން ޓޫރިސްޓުން މިރަށަށް އަންނަކަން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. އެހެންނަމަވެސް ރަށް މިހާރު މިއޮތީ ފުރިފަ. ރަށުގަ އިތުރަށް ގެވަޅު ދޫކުރާނެ ނުވަތަ ގެދޮރު އިމާރާތްކުރުމަށް ބިން ދޫކުރާނެ ޖާގައެއް ނެތް. ރަށް ފުރިފައި ކަމުގަ ވީނަމަވެސް، ރަށް ނިސްބަތުން ކުޑަ ކަމުގަ ވީނަމަވެސް، ނިސްބަތުން މިރަށުގަ ރުއްގަސް ހުރިކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. މަގުތަކުގެ ދެފަރާތުގަ އަދި ހާއްސަ ގޮތެއްގަ ކޮންމެ ގެއެއްގަވެސް ގޯތިތެރޭގަ އޮތް ހުސް ޖާގައިގެ ތެރޭގަ ގަސް ހުރިކަން ފާހަގަކޮށްލަން. އޭގެ އިތުރުން އަޅުގަނޑަށް މިރަށުން އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، ލޯންޗް ފަހަރާ ޑިންގީ ފަހަރު ނިސްބަތުން ވަރަށް ގިނަ. ފަހުގެ ތާރީހެއްގަ ހެދި ބަނދަރެއް ކަމުގަ ވީނަމަވެސް ފާހަގަކޮށްލަން ޖެހެނީ މިރަށުގަ ހުރި އުޅަނދު ފަހަރުގެ ނިސްބަތުން ބަލާއިރުގަ ބަނދަރު ތަންކޮޅެއް ކުޑަކޮށް މި ފެންނަނީ. އާދެ، ދަތުރުތައް ހާއްސަ ގޮތެއްގަ ލޯންޗް ފަހަރާ ޑިންގީ ފަހަރުގެ އެހީގަވެސް އާމްދަނީ ހޯދާ ފަރާތްތައް ވަރަށް ގިނަކަން ފާހަގަކޮށްލަން ބޭނުން. ބާ ކެންދޫން، ހަފްސީ އަބްދުﷲ.